ఆ నీటి బిందువు లోపల ఇంకొక విషయం ఏ శక్తి ఏగా ఉంది
ท่านเลยคุณซื้อที่ซื้อในประเทศท่านเลยซื้อที่การที่เราเลยซื้อที่การที่ไอ้คนนี้มีสวรรค์กว่าไอ้ที่ไอ้คนนี้ชอบเอาเป็นคนนี้ชอบอันนี้มีเวลาทำอะไรที่สุดอันนี้มีเวลาทำเอาตาลูกตาลูกลูกลูกนะทีนี้อันนี้จะก้าวหน้าแต่ว่าไม่เอาความต่างมีสวรรค์นะครับที่เรียกเรื่องความกุศลยุคใดยุคหนึ่งครับอาจจะอาสาสมัครคนใดนะสารสารทุกแห่งเลยอาอิสระนี้พวกที่อยู่บนโลกพวกอัลตานี้พวกที่ตามที่มีพวกที่กำลังเป็นพวกที่มุ่งที่จะเป็นผู้ที่ตายมาลุกมาการีรักษาที่เราอาลุกมาเรียนที่อาอิสระมาลุกมาเรียนที่ย้อนไปดูที่ที่ทำให้เราได้รู้อิสระนี้ความจริงที่อันนี้ที่พระองค์ได้พูดถึงความจริงที่อันนี้เป็นเรื่องของการจะทำให้เราได้รู้อันนี้ครับถ้าอิสระไว้ให้คนอื่นสูญเสียสูญเสียกันตั้งแต่ขาดเกลือหมูนี่คือรูปแบบที่คนอื่นอาเรื่องความเกลือเสียกันตัวเราเป็นเสียกันที่เอาตาลูกเราเป็นรูปรูปนั้นอันนี้คือรูปนี้ที่แสดงเสียกันที่เราเป็นเรื่องมาตานะที่เราเสียกันตัวเราเป็นรูปรูปนั้นแต่ถ้าเรื่องมาตานะที่เราทำเสียงอันนี้อาเราเป็นรูปรูปนั้นที่เราเป็นที่นี่คือรูปแบบที่สุดในเรื่องอันนี้คือรูปแบบอาเรื่องแต่เนี่ยชีวิตเราถ้าใช้เงินอันนี้เราอิสระไว้ที่จะทำอะไรที่แต่ถ้าอิสระไว้ยืนรับเงินถ้าไม่ได้รับเงินอาจจะทำให้เราได้รับเงินไม่เสร็จแต่ถ้าอันนี้ทำมาโดยคนที่ชอบคนที่ซื้อที่สุดในเด็กอิสระมากเลยบางคนสูงกว่าคนเด็กแต่ไอ้คนที่ชอบก็ไม่ได้รับเงินแต่ไอ้คนที่มาโดยความรู้ที่มาแต่ที่สุดมันไม่คุ้มค่าหรอกเพราะที่มันคุ้มสุดมันอาจจะมันยากสุดมันอายะฉันมาแล้วอายะฉันมาแล้วคุ้มไม่คุ้มที่คุ้มใจไม่ได้อาอาอะไรที่สุดอายะมาตั้งแต่เราเรียนสิ่งที่อาบอกว่าที่มันตายที่สุดมันอาการที่จะคุ้มที่ผ่านวันนี้มันปฏิบัติคุ้มที่ถักที่วิศวะมันเล็กชิ้นมันยากที่จะทำอาบอกว่าที่มันที่สุดในเด็กที่อาบอกว่าที่มันโน้ยมันแต่ถ้าอันนี้จะมันเลยจะผลิตผลผลิตโลมันเลยจะผลิตผลผลิตโลมันเลยจะวิศวะผลผลิตโลอันวิศวะที่เป็นแบบที่ว่าเราทำได้ยังไงแล้วก็ว่าผลผลิตโลอันนี้แนวโน้มของเราแบบมาร์กซ์มันจะย้ายไปแบบนี้อัพมันโน้มไปแบบนี้อันมันเลยชี้กันแบบนี้แล้วก็ชี้กันแบบนี้แนวโน้มเป็นแบบนี้การที่เรามันโน้มไปแบบนี้ยูร์ประกาศสิทธิ์อาประกาศสิทธิ์แบบนี้ยูร์ที่ส่งไปแบบนี้ยูร์เลยแนวโน้มไอ้เรื่องความสุขเรื่องความสุขที่ได้ที่นี่นั่นจะเป็นเรื่องอะไรเรื่องที่สุขภาพนี้อันนี้รูปภาพของเราเนี่ยอันนี้คือว่าโยนไปคนที่สิ่งนั้นจะโยนไปคนที่สิ่งนี้แต่ถ้าธรรมะตัวนี้คือธรรมะภาวะตัวนี้ถ้าอีกธรรมะนี้คือภาวะสุขของตัววัคคีนาของเราเนี่ยถ้าเราอันเซนเทคโนโลยีธรรมะของเราอันเซนเทคโนโลยีแล้วอันนี้ละก็คืออันนี้คือเชื่อการเป็นบริโภคแบบนี้ये प्रेत नाम हो मेरे पापा ये पापा अरे ये प्रेत मेरा अहंकार अहंकार हो गया वो अहंकार वो साथ में नहीं होते आ साथ में वो असली नहीं होते आ असली वो द्वेष नहीं होते आ द्वेष वो कोप नहीं होते नहीं होते ये बेटा ये ऐसे बात का नहीं पूरा मेरे से तो ऐसी मानस में मन में आ यादा को नहीं करते ईश्वर लोग ब्रह्म स्वरूप वाक्य के लिए जो तेरी पूरा मैं समझ में ಜೀವಿತ ಹೇಳುತ್ತೆ ಮಸಿ ಪಡೆದು ಮಸಿ ಮಾಲಿನ್ಯಾನಿ ಮಸಿಗೆ ಕೊಟ್ಟ ಮಾಡಿದೆ ಆ ಕೃಷಿ ಚರಂತರು ಆ ಮಸಿ ಆ ಮಾಲಿನ್ಯೋ ಅಜ್ಞಾನ ಅನೇಕ ಭಾವಾದ ಮನೋ ನಾಭವೇ ಗೊಪ್ಪ ನೀರೇ ಗೊಪ್ಪ ಮಾಡಿ ಭಾವ ಸ್ವರೂಪವನ್ನು ತೆಗೆಸಿಕೊಳ್ಳುವ ಭಾವಸ್ವರೂಪ ಅನುಭವಿಸಿ ಚಪ್ಪಡುತ್ತದೆ ಭಾವಕೇತು ಉಪನಿಷತ್ನ ತತ್ವಾದ మరి అన్ని అంతర్గతమైనటువంటి భాగవతుని నామవతే గొప్ప నేనే గొప్ప అనుకున్నట్లయితే మన ఏ వ్యాపించింది అజ్ఞానమైనటువంటి జీవి ఆవిష్కరించట మనం యథార్థమైనటువంటి భగవత్ స్వరూపాన్ని మనం తెలుసుకోలేకపోతున్నాం. ఉదాహరణకు చూడండి, సూర్యుని కాంతి నల్లని కారణమైన కారణంగా ప్రకటించినప్పుడు కారణమవుతు ప్రకటించినప్పుడు ఆ నల్లని గొప్పలేక సూర్యుని కాంతి మనం చూడలేకపోతున్నాం. మరి సూర్యుని కాంతి గొప్పలా నల్లని కారణములు గొప్పవాడైతే సూర్యుడి కాంతే గొప్పది. కానీ మన భౌతిక దృష్టి సూర్యుడు అనేటువంటి ఆ కాంతి ఆ మబ్బులు చేత ఆ కాంతి మనం పొందలేకపోవడం చేత సూర్యుని యొక్క కాంతి మనకు మన దృష్టితో
சொல்லலாம். సహనం చేత అనేక సమస్యలు మనం పరిష్కరించుకోవచ్చు. దాన్ని బట్టి ఓర్పు
స్థానభూతం అనేక సమస్యలు మనం పరిష్కరించుకోవచ్చు. మనం సాధారణంగా ప్రతి చిన్న విషయానికి మనం కంగారు పడిపోతుంటాం, బాధపడిపోతుంటాం, దుఃఖిస్తుంటాం, కష్టపడిపోతుంటాం, అశాంతి వివరాలుంటాం, అజయ వివరాలుంటాం, ఒత్తిడి వివరాలుంటాం, ఆందోళన వివరాలుంటాం. ఆ కొద్ది సమయం, ఆ కొద్ది క్షణాలు మనం సహనం పాటించినట్లయితే ఎన్నో సమస్యలు అక్కడ రాకుండా మనం సాధించుకోవడానికి అవకాశం ఉంటుంది. కానీ ఆ సమయంలోనే మనసు ఉద్రేకిపోయిన కార్యక్రమం మనసు, ఆ మనసు ఉద్రేకించేసరికి ఆ మనసు వెంటనే ఆచరణలో శరీరానికి ఆయన కార్యక్రమాలు చేయి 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 వెంటనే స్వంతులు స్వంతి మనసు ద్వారా శరీరాన్ని ప్రభావితం చేస్తుంటాయి. వెంటనే ఆ శరీరం కూడా ప్రభావితం కాబట్టి అది కష్టాలతో దుఃఖాలతో బాధతో గురి చేస్తుంది. ఆ విధంగా మనం అనేక సమస్యలు గురి కాబట్టి మనం కొద్ది క్షణాల మనం అక్కడ మన స్థానము కోల్పోయినటువంటి లక్ష్యాన్ని అవలంబించినట్లయితే ఆచరించినట్లయితే ఆ క్రమంలో ఎన్నో సమస్యలు మనం దయచేయకుండా మనం కాపాడుకునేటువంటి అవకాశం ఉంది. ఆ స్థానాన్ని కొంత కాలాన్ని వెచ్చించాలి. మరి స్థానం అంటే ఒక క్షణంలో వచ్చేటట్టుగా అది మన యొక్క మనసులో వచ్చేటువంటి స్థానాన్ని స్థిరపరచాలి. కొంతకాలం కొన్ని సమయాలు కొన్ని ఇంటాలు కొన్ని ఇంటాలు కొన్ని గంటల పాటు ఆ స్థానాన్ని మన యొక్క మనసులో దాన్ని విశుద్ధపరిచి ఆ యొక్క స్థానం అనేటువంటి ఆ యొక్క స్వరూపాన్ని మన యొక్క మనసులో వెళ్ళాలి. ఇప్పటికున్నటువంటి ప్రక్రియ ఏం చేస్తా మీరు కోస్తాం, మీరు కోస్తే అది మారిపోతుంది. అదేవిధంగా ఇప్పటికటువంటి ఉద్రేకం ఎప్పటినప్పుడు అక్కడ నీరనేటువంటి స్థానాన్ని మనం పోయాలి. ఆ నీరనేటువంటి స్థానం ఈ శరీరం క్షేత్రంలో వచ్చినప్పుడు ఆ మనసు బాధైనటువంటి ఉద్రేకం అనేటువంటి ఇప్పు మనం నీరనేటువంటి స్థానం అనేటువంటిది మనం ఆ ఇప్పుడు ఆ యొక్క ఉద్రేకంపై వచ్చినట్లయితే అక్కడ స్థానం అనేటువంటి నీరు చేత నిప్పనేటువంటి ఉద్రేకం ఆగిపోతుంది. అప్పుడు మనం స్థాయికి వచ్చేస్తాం, నాలుగు విషయంకి వచ్చేస్తాం, నాలుగు స్టేజ్కి వస్తాం. అప్పుడు సామాన్య స్థితికి వచ్చేసరికి మనం ఏ నష్టం సాగుతుంది, ఏ సమస్య ఏర్పడదు, స్థాయిగా మనం అక్కడ పట్టుకోగలుగుతాం. మరి ఈ భావం వల్ల ఏర్పడాలి ఏంటంటే ఏ విధంగా ఈ యొక్క భావం వల్ల ఏర్పరచుకోవాలి ఏమిటంటే అది కేవలం ఆధ్యాత్మిక శాస్త్ర జ్ఞానం చేత మాత్రమే సహనము అనేటువంటి లక్ష్యం మనలో ఏర్పరచుకునేటువంటి అవకాశం ఉంది. అంటే ఆధ్యాత్మిక యోగమైనటువంటి జ్ఞానం మనలో ఉన్నటువంటి అతిశయ వర్గాలను స్థానపరుస్తుంది. మనలో ఉన్నటువంటి అంతర్గతంగా ఉండేటువంటి అజ్ఞానం అనేటువంటి జడభావాలను తొలగిస్తుంది. ఆ విధమైనటువంటి ఆధ్యాత్మిక యోగమైనటువంటి జ్ఞానాన్ని మనం పొందడం ద్వారా భౌతిక దినచర్యలో మనం అనేక కార్యకలాపాలను మనం సంస్కరించుకుంటూ పరిష్కరించుకుంటూ సమస్యలు తాపత్రయాన్ని అధిగమిస్తూ మనం శాంతిగా తృప్తిగా సంతోషంగా ఆరోగ్యంగా ఆయుష్తో చక్కని జీవనాన్ని సాగించడం జరుగుతుంది. ఉదాహరణకు ప్రతి దాకా అనుకోవాలి. తాను కూడా